ఓం యః కర్తా జగతాం భర్తా సంహర్తా మహసాం నిధిః ప్రణమామీదమాదిత్య బహిరంతస్తమోపహం. ధర్మవర పట్టణ ప్రజలందరికీ శుభ నమస్కారం అండి. ఇప్పుడు ఈ నెల 8వ తారీఖున సోమవారం అమావాస్య రోజున సూర్యగ్రహణం గురించి చాలా మీడియాల ద్వారా కొన్ని భయభ్రాంతులైనటువంటి మాటల చేత భయపడుతూ ఉండేటువంటి జనాలకందరికీ ముఖ్య విన్నపం ఏమిటంటే, నిజానికి గ్రహణము అనేది అమావాస్య రోజున సూర్యగ్రహణం సంభవిస్తుంది. అలాగే పౌర్ణమి రోజున చంద్రగ్రహణం సంభవిస్తుంది. 15 ఏళ్ల కిందట 20 ఏళ్ల కిందట ఈ గ్రహణాల విషయాల్లో జనాలను ఎక్కువగా భయపెట్టేవాళ్ళు కానే కాదు. ఎప్పుడైతే టీవీ మీడియా, ఆ తర్వాత ప్రైవేటు ఛానళ్ళు రావడం, దాని నుంచి యూట్యూబ్లు రావడం వల్ల ఈ గ్రహణాల విషయంలో కనపడని కనిపించే గ్రహణానికంటే కనపడని గ్రహణాల గురించి ఎక్కువగా ప్రచారం చేస్తున్నారు. నిజానికి ఈ నెల 8వ తారీఖున సోమవారం వచ్చేటువంటి పాల్గొన బహుళ అమావాస్య రోజున మన భారతదేశంలో సూర్యగ్రహణము అనేది కనపడదు. మరి సూర్యగ్రహణం ఎక్కడ కనపడుతుంది అంటే, పశ్చిమ దేశాలు అంటే అమెరికా, ఆ ప్రాంతాల్లో మాత్రమే సూర్యగ్రహణం కనిపిస్తుంది. ఇక్కడకు మనకు వర్తించదా అంటే నిజానికి మనకు వర్తించదు. కారణం ఏమిటంటే, ఆ సమయంలో మనకు రాత్రి కాలం అవుతుంది, పశ్చిమ దేశవాసులకంతా పగటి కాలం అవుతుంది. అలాగే సంహితా గ్రంథాలన్నీ కూడా వశిష్ఠాది మునులంతా కూడా ఒకటే ఒక మాట చెప్పేశారు, అయ్యా సూర్యగ్రహణము కనపడితేనే గ్రహణ దోషాలు ఆచరించండి అని చెప్పారు. కనబడని వాటి గురించి ఆలోచన చేయవలసిన అవసరం లేదు అని కూడా తెలిపారు. కాబట్టి ఈ నెల 8వ తారీఖున సోమవారము మనకు సూర్యగ్రహణము భారతదేశంలో ఎక్కడే కానీ కనపడదు. అది రాత్రికాలం అవుతుంది మనకు. కాబట్టి ప్రజలు ఎటువంటి భయభ్రాంతులకు గురి కాకుండా, గర్భవతులు కూడా ప్రశాంతంగా ఉండి భగవన్నామాన్ని జపం చేసుకుంటూ ఆనందకరమైనటువంటి జీవితాన్ని కొనసాగించాలని కోరుకుంటూ, అందరూ మంచి ఆయుష్ ఆరోగ్యాలతో ఉండాలని కోరుకుంటూ, నమః పార్వతీపతయే హర హర మహాదేవ.